오! 예예. 오늘 저희 한 1시쯤 도착해서 한 4박 정도 할 건데 가능할까요? 지금은 가능해요. 아, 좀 지금 제가 오늘 한 12시 반에서 1시 정도 도착할 것 같거든요. 전화 주세요. 네네, 알겠습니다. 네. 설레네 애타는 내 마음을 더 나도 불안해져 너를 만나면 인사 한마디도 못하고 끝나지는 않을까 에라 모르겠다 일단 만나러 가 어차피 넌 나 데스티니 에라 모르겠다 일단 만나러 가 어차피 넌 나 데스티니 눈부신 아침 설레는 느낌 왠지 기분이 좋아 어쩌면 혹시 꿈은 아닌지 내게 문자를 보내 더 불안해져 너를 만나면 부끄러워 말도 못하고 헤어지진 않을까 에라 모르겠다 일단 만나러 가 어차피 넌 내 데스티니 에라 모르겠다 승아 오빠. 이것도 먹어봐봐. 이거 야채를. 근데 그거 안 볼 거야. 밥 먹을 때 내려가. 이게 면치기야? 먹어. 이게 무슨 면치기야? 이름이 뭐야? 번개 면치기? 이게 무슨 면치기야?
지금 몇 살이에요? 8살 8살. 밟으면 가고 떼면 멈추는 거예요. 이렇게 가면 앞으로고 이렇게 뒤로예요. 앞으로 뒤로. 뒤로 이제 주차해봐. 됐어. 됐다. 아니 뒤 여기까지 와. 여기까지 와서 내려. 여기까지 와서 내려. 됐다. 답답한 새벽을 건너서 와 여기 주차장 뷰가 너무 좋은데? 너를 또 찾아가 머리 위에 뜬 별은 destination 인사 안 받아? 인사해야지. 배도 때를 펴서 새벽 바다를 건너 내게 가는 중이야 조금만 더 아빠 먼저? 기다려줘 멈추는 일은 없어 자, 던진다. 기 전까지 나는 새벽 강해중 너를 향해 가는 중 어디서부터 멀어졌나 아빠 어떻게 넣었어? 그냥 던졌어. 가는 동안가 여긴 내가 있고 근데 여긴 나 혼자뿐이라도 나쁘진 않아 무섭지 않아 바다가 하늘인지 하늘이 바다인지 이젠 잘 모르겠어 내가 넌지 네가 난지 돌아갈 길은 없어 노란 바다를 향해 나는 새벽 강해중 너를 향해 가는 중 배도 때를 펴서 새벽 바다를 야, 여기 건너 열려 내게 있었으면- 가는 중이야 조금만 더 기다려줘 멈추는 일은 없어 내게 닿기 전까지 나는 새벽 강해중 너를 향해 가는 중 나는 새벽 강해중 나는 새벽 강해중 들어간다. 밥 먹고 와서 해. 가자. 아빠한테 그렇게 뺏기면 안 돼, 공을. 아빠. 이건 안 탈래. 오. 오. 볼까? 축구로 타워지면. 아빠 오늘 축구하자. 새우다, 새우. 먹을 거야? 하나 먹어봐. 이거 뭐야? 어때요? 네네. 그 말씀을 법정에서 해주셨으면 하는 거예요. 판사님들한테 직접요.
때문에 차가 왜 이렇게 많아? 사람 봐봐. 와. 모래노래 전국인가 보다 여기. 이렇게 사람. 이게 모래가 아닌데 여기? 다 돌인데? 이거 뭐야? 해수욕 약간 물이 모여 있는 데가 있어. 얕은. 얕은 물이 모여 있는 데가 있네. 이거 다 빌리는. 돈 내고 빌리는 거지. 오, 발 차다. 왜 싫어? 수영복 갖고 왔어? 있어. 아니면 오늘 이렇게 하고 내일 또 바닷가 놀이 할까? 내가 잡아줄까? 잘했다. 그것도 좋은 거 아니야? 아빠 우리 다시 바다에 들어가자. 이제 들어가? 들어가. 넌 숨 쉬는 거야. 잠깐만 이거 어떻게 치우지? 큰 놈? 저거 오징어배. 그럼 저기 산 뒤에 있어. 저기도. 왜 여기 다리 안 뜨지? 나 잘 좋아하는. 지금 구름이 많아갖고 안 보일 거야 아마. 이걸로 이거 다 이거 뭐야 이게? 됐나? 기우면 못 먹게. 물 떨어지는 거 봐. 이제 다음 들어가. 내려와. 하고 말했잖아. 그래도 내가 일부러 틀리게 한 거야. 이거 먹을래? 아니 냅둬.
멋진 선물을 줄 거야. 어느새 자란 꽃들이 수줍게 인사를 할 거야. 안녕 안녕 좋은 일들이 가득할 거야. 언제나 네 곁에서 느꼈던 행복을 너에게 전할게. 언제나 내 옆에서 웃어줘. 그게 나의 바람이야. 굿나잇 잘자. 오늘도 너무 수고가 많았어. 구름에 걸친 달빛도 너를 위로해 줄 거야. 힘든 슬픔 모두 다 멀리 사라질 거야. 지친 어깨 기대도 돼. 우린 함께 할 거야. 다음 안내까지 계속 직진입니다. 언제나 네 곁에서 느꼈던 행복을 너에게 전할게. 언제나 내 옆에서 웃어줘.